హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఘనా మదిలేడి ఛానల్. ఫ్రెండ్స్, 2 పాలపల్ల కోడీలు అమ్మకానికి వచ్చాయి. బోయిలగూడ గ్రామం, గట్టు మండలం, జోగులాంబ గద్వాల జిల్లా నుంచి పంపించారు అమ్మకానికి. ఇవి వ్యవసాయ పనులు నేర్చుకున్నాయంట ఫ్రెండ్స్. అన్ని వ్యవసాయ పనులు చేస్తాయంట. 2 పాలపల్ల కోడీలు. సో వ్యవసాయ పనులన్నీ కట్టి చూపిస్తారంట. మీకు ఏమైనా డౌట్ ఉంటే సో మంచిగా పనిచేసే కోడీలు అమ్మకానికి వచ్చాయి. మీకు ఇష్టమైతే రైతమ్మ టైట్లో ఉంటుంది, కాంటాక్ట్ అవ్వండి ఫ్రెండ్స్. ఇంకా ఇలాంటి కోడీలు ఏమైనా అమ్మకానికి ఉంటే వీడియో ఫోటో తీసి ఛానల్ నెంబర్కి వాట్సాప్ చేయండి. ఛానల్ నెంబర్ 9550718530. ఇంకా నచ్చితే వీడియో లైక్ చేయండి. నా ఛానల్ నచ్చితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ.